కవితా శీర్షిక నేను కూడా అక్కడే ఉన్నాను. చేతిలో రాయి పట్టుకొని నా హృదయాన్ని రాయిగా చేసుకొని నేను కూడా అక్కడే ఉన్నాను. ఆమె చేసిన పాపమే పాపమని, నేను చేసే పాపం పర్వాలేదని సమర్థించుకున్న పరిసయ్యునిలా నేను కూడా అక్కడే ఉన్నాను. ఆమె చేసిన పాపమే పాపమని, నేను చేసే పాపం పర్వాలేదని సమర్థించుకున్న పరిసయ్యునిలా నేను కూడా అక్కడే ఉన్నాను. నా కళ్ళలో దూలం పెట్టుకొని ఆమె కళ్ళలో నలసును ప్రశ్నిస్తూ తీర్పు తీరుస్తున్న పెద్ద మనిషిలా నేను అక్కడే ఉన్నాను. నా కళ్ళలో దూలం పెట్టుకొని ఆమె కళ్ళలో నలసును ప్రశ్నిస్తూ తీర్పు తీరుస్తున్న పెద్ద మనిషిలా నేను కూడా అక్కడే ఉన్నాను. ఉరికొయ్య మీద నుంచున్న ఆమె మెడకి తాడు బిగించి ఉరిశిక్ష అమలు చేసే తలారిలా నేను కూడా అక్కడే ఉన్నాను. ఉరికొయ్య మీద నుంచున్న ఆమె మెడకి తాడు బిగించి ఉరిశిక్ష అమలు చేసే తలారిలా నేను కూడా అక్కడే ఉన్నాను. ఆకాశమంత గర్వాన్ని ఆపాదమస్తకం నింపుకొని అహంకారమూర్తిగా నేను కూడా అక్కడే ఉన్నాను. ఆకాశమంత గర్వాన్ని ఆపాదమస్తకం నింపుకొని అహంకారమూర్తిగా నేను కూడా అక్కడే ఉన్నాను. ఆయన వచ్చాడు, ఆయన మాట్లాడాడు. రాయి పడిపోయింది, హృదయం ముక్కలయ్యింది. వెళ్ళు, ఇక పాపం చేయకు అనే మాటలు వినిపిస్తుంటే నేను కూడా అక్కడే ఉన్నాను. వెళ్ళు, ఇక పాపం చేయకు అనే మాటలు వినిపిస్తుంటే నేను కూడా అక్కడే ఉన్నాను. క్షమించు దేవా అని మెల్లిగా వెనుదిరిగాను. క్షమించు దేవా అని మెల్లిగా వెనుదిరిగాను.